అన్న తండ్రి కానీ అవ కొడుకు చాపారు తల్లి బిడ్డను చాపారు కొడుకు మీద తల్లి గంపల కొద్ది మన్నెత్తి పోసిన పొడికేం కాదు అవ గప్పుడు కోపం వచ్చిన కన్న తండ్రి సురేంద్ర మహారాజు అవ బిడ్డ ఓళ్ళే మట్టి పట్టిరు బిడ్డ ఓళ్ళే మట్టి పట్టిరా రామ రామ మట్టి పట్టిరా రామ రామ కొడుకు గట్ల సాపియచ్చా కొడుకు గట్ల మట్టి కొట్టచ్చు మీరు అంటే మీరు సతపడలేదా లంచబడిగా ఆకలి తాపితే బొక్కలు తాతాయా ఒక్క బొక్క అన్నట్టుగా నేను పులేసి ఉంటాను నువ్వు కుక్క చూడండి బాడకో నడుతున్నా కదా నడుతా కాంతి కోసినాడు బాల్చి రాజు నాయన అంటే మనం పొద్దున్న ఎక్కడ కూడి వస్తే కానీ పాపన లంజబడికి ఏమైనా కూడు పెరిగిపోతే చెల్లె కట్నం ఇవన్నీ రేపటికి వెళ్తాం అందరికి రూపాయలు లేవా వాడు రాజానికి చేసిన సగం అమ్మాయి కొడుకు ఇస్తాను ఇది పట్టుకొచ్చి లంజబడి చెడ్డ ముఖం పాడుకోవు ఈ ఊళ్ళో ఉంటే కొడుకలు తీరుతో పాటు వెళ్ళు కోరి లంచ కొడుకోవాలని చెప్పు మన ఇంటి వచ్చారు ఇది కాలారా సీనరాదా ఏడు పొద్దులు ఏడు మాపలైతే అడవిలో ఏ కాలం ఏ పండు పండుతో ఆ బిడ్డ తెప్పిస్తాడు ఎందుకంటే నా బిడ్డ అన్నం మీద పురుగు నీళ్ళ వేసి నా వయసు పొద్దు వచ్చిన కాదు నా బిడ్డ వయసు పొద్దు వచ్చిన కాదు నిన్న ఒకటి తినకుండా ఒకటే పళ్ళని చెప్పి బిడ్డ ఓటేసి ఆ బిడ్డ చూడు పళ్ళ మదల మీద పడిపోయిన బిడ్డ కన్నతని తింటాను చూడలేదు తలపల్లంత రాజు తలసు ఎక్కువ ఎండిపోయాడు దీపాంతలో నూనె పోసి వత్తి వెలిగిస్తే నూనె కాలేక దీపాంతం ఎట్లా వత్తి గుంజకపోతే అట్లా అవుతాను ఆయపోసి నా మీద ఉన్నాడు ఇక నా బిడ్డ నా నాభికాడ ముచ్చట చెప్పి నా పానం తీసుకున్నాడు అడవిలో చూడు బిడ్డ కట్టాను అయ్యేటప్పుడు ఆయన రాదు బిడ్డ కట్టాను బిడ్డ రావే